한글자막 by 한효정 사람들은 쉴 곳을 찾지 먹고 마시고 놀고 그런 곳은 떨렸어 하지만 사람들의 차가운 시선 때문에 기분이 울적하고 마음이 답답하며 사람들은 곳곳을 찾지 여러 나라 사람들이 섞이는 곳 이태원 한국에서 못 사는 물건 이태원에선 살 수 있고 한국에서 못 사는 사람 이태원에선 살 수 있지 바로 나처럼 바로 나처럼 바로 나처럼 입고 싶은 대로 살고 싶은 대로 진짜 내 모습 숨길 필요 없지 진짜 내 모습 숨길 필요 없지 이태원에 저 먼 사람들 고개 들고 내 눈을 봐 구구절절 이 필요 없어 말 안 해도 다 보이니 상처받은 마음 외로운 뒤들 마음 밑에 내 눈을 봐 야심한 목요일 밤 이렇게 추운 날 여기까지 오신 여러분들을 환영합니다 우리 한번 놀아볼까요? 5, 6, 5, 6, 7, 8 우리는 이태원의 빛나는 공작스네 우리 함께 날개짓해요 어둠이 짙어질수록 눈부시게 아름다운 빛은 날 당신의 환상 속에 미녀가 되어 어서 어서 내 손잡아요 온몸을 휘감는 짜리탄 키스를 날리네 우리는 이태원의 밤잠없는 공작새 산빈 안에 가장 바쁜 새 아침이 오기 전까지 신나게 춤춰 이 깃털 다 빠져라 몸을 흘리며 그와 같은 생활과 신나게 사랑 노래해 당신만 있으면 돼요 내겐 오직 당신뿐 오직 당신 오직 당신뿐 당신 오직 당신뿐 오직 당신뿐 오직 당신뿐 오직 당신뿐